안녕하세요. 데일리컴입니다. 오늘은 조립 PC를 한 대 조립을 해보려고 합니다. CPU는 i5 8500이고요. 메모리 8기가, 그리고 SSD 256, 저장용 하드 1TB, 메인보드는 ASUS AH310 보드, 그래픽카드는 GTX 1050 MSI 제품이고요. 케이스는 볼트론 케이스 사용하도록 하겠습니다. CPU 장착을 하실 때는 이거 레바를 약간 벌리셔서 위로 올리시면 되고요. 제일 주의하실 점은 이 홈보임, 홈이 위에 파져 있는 이 부분을 결착하셔야 됩니다. CPU 쿨러도 장착하실 때 항상 이 가이드가 꼭 잠금이 되어 있는지 확인하시고 장착을 해주세요. 참, 전품 쿨러에는 써머 그리스가 발라져 있습니다. 써머 그리스가 도포되어 있기 때문에 굳이 써머를 여기다 더 바르실 필요가 없어요. 보통 일반적으로 메모리 장착을 하실 때 메모리 슬롯이 A, B 순서가 있으면 보통 기본적으로 A 먼저 메모리에다 보통 장착을 합니다. 자, 본격적으로 조립을 하기에 앞서서 몇 가지를 확인하도록 하겠습니다. 이 메인보드의 뒤에 백 판넬인데요. 메인보드에 체결할 때, 장착을 할 때 여기가 닿아서 잘 안 껴지는 경우들이 있어요. 그러니까 손으로 약간씩 좀 이렇게 펴주시고요. 약간씩 이렇게 위로 좀 올려주시고, 얘들도 조금씩 이렇게 살짝씩 올려주시면 보드 장착할 때 좀 더 수월하게 장착할 수 있고요. 케이스를 처음 구입하시면 맨 밑에 메인보드를 장착할 수 있는 요 나사, 얘들이 연결이 안 돼 있어요. 그러니까 이걸 모르고서 메인보드를 바로 그냥 장착하시는 분들이 계시기 때문에 꼭 내 보드에 맞는 사이즈 확인하셔서
일단은 이 나사를 체결을 좀 해주시고 장착을 진행합니다. 요 케이블은 전면 베젤 그 USB 전원 헤드셋 단자 이 케이블이고요. 좀 앞에 나와 있으면 지저분하기 때문에 케이스 뒷면으로 이렇게 돌리기 위해서 이를 집어넣습니다. 그래서 미리 포에도 장착하기 전에 이쪽 USB 단자, 그 다음에 헤드셋 전면 프론트 헤드셋 단자를 미리 케이스 뒷면으로 이렇게 빼서 뒤로 돌려서 이렇게 빼놨어요. 이렇게 장착하면 좀 더 배선이 좀 깨끗해집니다. 여기도 보시면 파워 LED 플러스 마이너스가 있습니다. 오른쪽이 마이너스, 왼쪽이 플러스가 되겠습니다. 플러스. 위에는 메인보드용 스피커. 설정리를 위해서 뒤로 조금 빼고요. 뒷펜 케이블도 깔끔하게 좀 모아줍니다.
파워는 마이크로닉스 쿨맥스 600W 파워를 사용합니다. 이제 화면이 다 꽉 차게 나오네요. 시모스, 이게 에이서스 같은 경우에는 딜리트, 델키 누르면은 시모스 화면으로 들어와요. 들어오면 일단 CPU 나오죠. CPU i5 8500, 메모리 8기가, 그 다음에 현재 중요한, 여기 보시면은, 이게 안 보이는구나. 잘렸구나. 여기 보시면 메인보드 템퍼럴 온도, 그 다음에 CPU 볼트, 그 다음에 현재 CPU 온도, CPU 현재 온도가 현재 24도 되고요. 더 자세한 항목으로 들어가면 현재 여기 보시면 CPU 온도가 현재 27도예요. 24도. 발열 상태가 좋은지 확인을 해야 되고요. 자, CPU 온도가 24도입니다. CPU 온도가 적정하게 지금 잘 유지가 되고 있는지 한번 확인을 해야 되고요. 부트 모드에서 요즘은 뭐 기본값이 잘 되어 있어서, 여기 CSN 같은 경우에는 enable 설정을 하고요. 그 다음에 여기도 UEFI 모드로 윈도우 설치를 할 거기 때문에 UEFI 모드로 바꿔주시고, 리부팅을 하시고요.
세이브 저장을 하시고, 자, 마지막에 세이브 저장하고 나올 때 현재 CSM 값이 디저블에서 사용 안 하면서 이네이블 사용함으로 바뀌었고, 아까 OS 타입도 일반 OS에서 윈도우즈 UEFI 모드로 바꾼다고 아까 제가 설정했었죠. 그걸 한 번 더 확인하는 겁니다. 그리고 나서 저장, 컴프레션 저장한 그 환경을 저장하고 리셋을 합니다. 그래서 OK 누르시면 되고요. 저는 마저 케이스 조립을, 마저 앞뚜껑, 뒷뚜껑 케이스 조립을 다 해놓고 나서 이제 마저 또 진행하도록 하겠습니다. 자, 이제 마무리가 됐고요. 이제 간단하게 이제 OS 테스트를 한번 해보고 마무리 짓도록 하겠습니다. 케이스 조립이 얼추 마무리가 됐고요. OS 설치 테스트를 하고 마무리 짓도록 하겠습니다. 저 같은 경우에는 SSD가 있고 일반 1TB짜리 하드가 있어요. 하드가 두 개 있을 때 보통 두 번째 세컨 하드는 SATA 케이블을 빼놓고 그리고 나서 OS를 설치를 합니다. 보통 이게 제일 안정적인 것 같더라고요. 자, 설치가 완료되었습니다. 볼트론 USB 3.0 케이스고요. CPU i5 8500, 메모리 8GB, SSD 256, GTX 1050 그래픽카드니까요. 웬만한 가정집에서 사용하는데 무난할 것 같고요. 이 PC는 사실 초등학교 3학년 학생이 사용한다고 합니다. 아마 무난하게 잘 사용할 수 있지 않을까 생각 들고요. 오늘 조립은 마무리 짓도록 하겠습니다. 감사합니다.